বউত পশু দেখলাম, একটা বাঘ কুনাখানো পাইলাম না। অত পাইলাম বাঘ একটা। ও তো, ওই, কিতা খবর তোর? তোরে মানষে ডরাইন, আমি তো তোরে ডরাই না। যা, আমার বাড়িত লইয়া যা আমারে। ও ভাই, ইগুর উপরে উঠিয়া কিতা করো? মাতিও না রে বাবা ভাই, মানষে বাঘ ডরাইয়া বনে জঙ্গলে কুনাখানো থাকতে পারইন না। আমি পাইছি, পাইয়া আমি তার উপরে উঠিয়া কইছি, আমারে লইয়া তুই আমার বাড়িত যা। আমার সাহস ঠিক আছে না নি বা? তোমার মাথাত কিতা সমস্যা নি? তুমি আর ঠিক অইতায় না নি মিয়া? ইগু তো মাটির বানানি বাঘ। তুমি হাজালিরর একটা বাঘর উপরে বইয়া আমরারে দেখাইও তোমার কত সাহস। মাটির বানানি বাঘ আবার কিতা? বাঘ তো বাঘউ। ইগু কিতা হাজালিরর বাঘ না নি? ও ভাইর লগে বুঝি লাগি গিয়া। ও বা ভাই। কিতা অইছে বা? আমি একটা জিনিস কল্পনা করি পাইয়ার না রে বা। আমরা গাড়ি চালাইলে পুলিশে লাইসেন্স দেখে, আর বিদেশ গেলে পাসপোর্ট দেখে, অগুতা জিনিসটা বুঝো চাই আইয়া। অউ যে ব্যাঙ এগু, হে 6 মাস থাকে গাতর ভিতরে আর 6 মাস থাকে পানির উপরে। তারে ই পারমিশন কে দিল? তার লাইসেন্সটা কেউ দেখে না, এই যে হুকনাত উঠিয়া বই রইল। অখানতা আমারে একটু বুঝাইয়া দেও রে বা ভাই। দূর মিয়া, তুমি আস্তা একটা পাগল। ইগু মাটির বানাইন ব্যাঙ, ইগু 6 মাস গাতো থাউক আর পানিত থাউক। ইগু কিতা গাড়ি নি যে তোমার লাইসেন্স দেখান লাগবো? যাও মিয়া, পার্কর মালিকর লগে বুঝো গিয়া। ইয়াল্লা রে বাবা, একটা জিনিস বুঝাত লাগলাম, তুমিও আমারে বুঝতেও দিলায় না, রাগ করিলায়। হায় রে সাদা পাথর। ও মাই গো, ইগু কিতা বে, টেকার বান্ডিল না কিতা? না বে, ইগু তো হুকনা দেখি ডাব। ইনো রাস্তাত খাইয়া ফালাইবার দরকার আছে নি? অবায় ফালাই। ওবা, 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 হুসাইন, ইগু কিতা বা? ইগু একটা ডাব রে বা ভাই, আমি অবায় আবাত আছলাম, আস্তা উষ্টা খাইছি, এখন দেখিয়ার ইগু বালা মনো অয় যে বার। ইগু বেচতায় নি বা? অয়, অয়, বেচিলিমু রে বা ভাই। কত দিতাম? উষ্টা খাইয়া আরো বিপদো পড়লাম নি। বেচিলাই ইগু, 2টা টেকা পাইলে পাইমু। একবারে 20 টেকা দিবা। এক কাম করো, 10 টেকা নেও গিয়া। 10 টেকা নি? আচ্ছা, দিলা রে বা ভাই। যাই হোক, আমার কপাল খুলি গেছে, সামনে গিয়া আরো দুই তিনটা উষ্টা খাইলে মনো অয় বালা অইবো। বুঝলাম না, ইগু থাকি কিচ্ছু বার অয় না। ওবা, ওবা, এরে, ওবা, হুসাইন। ইগু আবার ডাকে কিতা? কিতা অইছে বা? ইগু থাকি জারাইতে জারাইতে কিচ্ছু বার অয় না, কিতা সমস্যা? দেখি ওবা দোস্ত, ইগু থাকি আবার বার অইতো না কিতা? ইতা কিতা বাড়ির জিনিস পাইছো নি যে টানলে পাইলিতায়? এক পিস ডাবর দাম মিয়া অইলো 250 টেকা, আর তুমি 10 টেকা দি খাইলিতায় ডাব। আমি অনো উষ্টা খাইয়া অগু পাইছি, অনো চাইরাম ফালাইতাম, তুমি আইয়া কইরায় অগু বেচতাম নি। অতার লাগি তো আমি বেচলাম। ওবায় দেও আমার টেকা, আর অগু অনো ফালাও, পাগলামি করার জাগা পাইরায় না নি। বুঝলাম না রে ভাই, যাছে আইয়া মাতাইলা, এখন আবার খুব পাগল আমি। কপালটাও খারাপ। ইগুর থাকি অত মজার গেরান না, সে দাওয়াত উয়াত খার নি, বিষয় কিতা? ই টাইমে আবার কিগু আইলো? কে রে বো? ও না ভাই, আমি রে বা ভাই। তোমারে চিনলাম না। উবাও দিবে হামাই গেলা কিতা লাগি? কিতা সমস্যা তোমার? ও পরিচয় দিরাম ভাই, আমি বাজার থাকি ওবায় দেখি যাওয়ার সময় আছলাম। আমরার বাড়ি অউ অনো রে বা ভাই। তো আশা করি অত মজার গেরান আইছে, আর আমি লোভ সামলাইতে পারছি না, অতার লাগি কইলাম একবারটা দেখি তুমি তাই কিতা রানছি, যে মজার রান্দা রে বো। মনো কিচ্ছু আনিও না রে বা, আমি চাইরটা তা খাইলাই। কাইলকে গিয়া আমার বাড়িত তুমি গিয়া হুটকি শিরা দি চাইরটা ভাত খাইলিও। ই কিতা কও মিয়া? আমি 70,000 টেকা দি বাজার করছি, মেহমান অকলে আইয়া খাইতা। তুমি কুনবায় থাকি আইয়া কও খাওয়াত বই যিতায়, আর তোমার বাড়ি গিয়া কও আমি ফুটকি শিরা দি গিয়া খাইতাম। পাগলামি করার আর জাগা পাইরায় না। যাওগি রে বা তুমি বারইয়া। তোমার ফুটকি শিরা অগুন সুন্দর করি গিয়া চেপে রাখিও। আচ্ছা, আমি খাইতাম না, কান্দাত বইমু। ওবায় বারো মিয়া, ফিসলামি করার আর জাগা পাইরায় না। কান্দাত তাইন বইতা। আইজকে আমার মনটা খুব খারাপ রে বা, অতটা টেকা কিস্তি তুললাম, এখন অকুলও পাইয়ার না, অকুলও পাইয়ার না, এখন কুনানো যাইতাম আমি, গেলে শান্তি পাইতাম, পাইতাম না, আল্লায় জানইন। দেখি সামনে গেলে কেউরে পাইতে পারি। মানষে কিস্তি তুলিয়াও তো আরাম পায়নি, অত দিকে তারে। ওই তোর লগে তো আমার একটু দরকার রে বা। কিতা বা? সামান্য একটু উপকার করতে রে বা। আচ্ছা, আটো চাইন। আচ্ছা রে ভাই, একটু সকাল আয়, আমি খুব বিপদি রে বা। ও কই বে ইট ইখান, ও দে দেখি আর ইট ইখান। ইট ইখান যে শক্ত, একটু নরম অইলে তো ভালা অইলো না। ও ইট খান ধর রে বা, ও ইট দিয়া আস্তে করি আমার মাথাত মারবে, যে বাটে আমি মরি যাই, ওই এর বাদে তোর কাম শেষ। ই কিতা কও মিয়া, আস্তা দুনিয়াই থইয়া আইছো নি আমার গেছে। ইট দি মারলে তো মিয়া মরি যাইবায়, মরতা কিতার লাগি খুলিয়া কও। খুলিয়া আর আমি কিতা কইতাম রে ভাই, আমার তে হুন আমার দুঃখ খান। আমি অনো কিস্তি তুলিছলাম 10 লাখ টেকা, এখন ইগুন তো সুদে আইছে 50 লাখ টেকা, এখন ইগুন আমি মারতাম কিলা? আমি খুব বেশি চিন্তাধারা করছি, এখন আমার কুনুবায় রুজি নাই, আমি বিদেশও যাইতে পারছি না, এখন আমি কিস্তি মারতাম কিলা? লাগা বাড়ির বেটার গেছে গেছলাম, বেটারে গিয়া কইলাম ওলা ওলা ঘটনা। এখন বেটায় উঠিয়া কইছে যদি আমি মরি যাই তে কিস্তি মাফ। অতার লাগি কইলাম তুই আমারে মারিলা, আমি মারলে আমি কিস্তি থাকি আদায় পাইলিলাম, আর আমি কিস্তি দিলাম না। যাও মিয়া, পাগলামি করার জাগা পাইরায় না। তোমার মাথাত কিতা সমস্যা নি? তোমারে আমি মারতাম, আর তুমি কিস্তি থাকি আদায় পাইলতায়, আর আমি সারা জীবন জেল খাটতাম। কিস্তি তুলতে আমারে একবার জিগাইছলায় নি? এখন তুমি ওবায় যাও, তুমি তোমার জেল খাটো গিয়া। আমার মুখেদি চাইয়া তোর এক দরা মায়া লাগে না? ওবায় যাও মিয়া, খরেদি চাইও না, যে সুন্দর মুখখান তোমার। কিস্তি তো তুলছি আমি, বেগো অইলো সারা টেকা, গাঁওর মানুষ ফাঁসাইতাম না করি, খালি আত্মহত্যা মহাপাপ, আনালে আমি কুন সময় আত্মহত্যা করলাম অনে, যাও তোমরার লাগি বাঁচাইলাম আমি।